명절 단호인 오늘 중부지방은 현재 하늘이 잔뜩 흐리기만 합니다. 곳곳으로 비가 오락가락하고 있는데요. 남부지방은 오늘 밤이면 비가 그치겠고요. 수도권은 내일 아침이면 대부분 그치겠지만 강원지역은 내일 낮까지 이어지겠습니다. 그 사이 남해안과 제주에는 5에서 40mm, 중부지방과 영남 내륙에는 5mm 안팎의 비가 더 내리겠습니다. 비가 그치고 내일부터는 기온이 다시 오릅니다. 내일 서울의 낮 기온은 27도, 주말에는 30도 안팎까지 올라 더워지겠습니다. 자세한 내일 낮 기온 살펴보면 강릉 27도, 대전과 전주, 광주 29도, 대구가 31도로 오늘보다 2도에서 4도가량 높겠습니다. 인천은 낮에 25도에 머물겠고 고향은 29도까지 올라 오늘보다 3도가량 높겠습니다. 남양주도 낮에 29도까지 오르겠고요. 이어서 경기 남부는 28도 안팎이 예상됩니다. 전해상에는 계속해 짙은 안개가 끼는 곳이 있으니 조심하시기 바랍니다. 토요일 제주를 시작으로 일요일부터 다시 전국에 비가 내리겠습니다. 높은 습도의 기온까지 오르면서 후텁지근한 날이 예상됩니다. 날씨 저해드렸습니다. 날씨였습니다. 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 날씨였습니다.